ในโลกนี้เฮาบ่สามารถสิไปจัดการอิหยังให้เป็นไปตามระเบียบ หรือเป็นไปตามที่เฮาต้องการอยากให้มันเป็นได้ดอก ฉะนั้นสัตว์โลกเป็นไปตามกรรมนี่ เฮาต้องพิจารณาให้ดีๆ ขนาดคนในครอบครัวตัวเอง พ่อแม่ลูกผัวเมียมื้อนี้ ก็ยังบ่อาจสามารถสิไปจัดการความคิด ความเห็น ความเชื่อของไผได้อีก ถ้าเฮาเข้าใจคำว่าสัตว์โลกเป็นไปตามกรรม มันก็เป็นวิธีวางใจ คลายใจ วางความเห็นที่อยากให้เขาเป็น อยากให้เขาเป็นแบบนั้น อยากให้เขาได้แบบนี้ นั่นแหละ บอกว่าในโลกนี่บ่มีผู้ใดไปจัดการทุกสิ่งทุกอย่างในโลกให้เป็นไปตามระเบียบที่ตัวเองอยากให้เป็น เป็นไปบ่ได้เลย ย่นลงมาแค่ในประเทศนี่ก็วุ่นวายพอแฮงแล้ว เพราะว่าความเห็นของไผของมัน ความคิดของไผของมัน มันบ่อาจสามารถบังคับความคิดกันได้เด้ ความคิดความเชื่อบังคับไม่ได้ นั่นแหละ เพิ่นจะเอิ้นว่ามานะหรือทิฏฐิต่างๆ ส่วนมากคนก็เชื่อเจ้าของเอง เชื่อตัวเอง ทำตามที่ตัวเองคิด ทำตามที่ตัวเองยึด ทำตามอารมณ์ความยินดีความพอใจของเจ้าของเอง บัดนี้เฮาน้อมเข้ามาใส่ตัวเองก็เหมือนกัน ตัวเฮาเองยังอยากเป็นแบบนั้นแบบนี้ ตัวเขาเอง ตัวผู้อื่นเอง บ่ว่าผัว บ่ว่าเมีย บ่ว่าลูก เขาก็อยากเป็นไปดังที่เขาคิดเหมือนกัน เพราะว่าเขาบ่ทันได้รู้จักอนิจจัง คือความบ่จีรังยั่งยืน บ่เที่ยงแท้แน่นอน บ่รู้จักอนัตตา เขาบ่จักดอกว่าทุกอย่างแค่เกิดกับดับ บ่มีอิหยังจีรังยั่งยืน บ่มีอิหยังที่สิมั่นคงถาวรไปได้ดอก จึงบอกว่าแต่ละคนแต่ละคนน่ะ เฝ้าเข้ามาจัดการตัวเองดีกว่า น้อมเข้ามาหาตัวเอง น้อมเข้ามาพยายามให้มันเห็นความคิดของเจ้าของเอง วิธีวางใจอย่างหนึ่ง สัตว์โลกเป็นไปตามกรรม พ่อแม่ลูกผัวเมีย หลานเหลน ญาติพี่น้อง หมู่พวกเพื่อนฝูง เฮาสิฮักเขาเพียงใดก็ช่าง เฮาสิปรารถนาหวังดีกับเขาขนาดใดก็ตาม ถ้าเขาบ่เฮ็ด เขาบ่กระทำโดยตัวเขาเอง เฮาก็บ่อาจสามารถที่กระทำอะไรกับเขาได้ วางลงมาตรงสัตว์โลกเป็นไปตามกรรม ไผทำสิ่งใดก็เป็นไปตามสิ่งนั้น จิตเจตนาของเขาคิดไปแบบใด อุปาทานไว้แบบใด เขาก็เฮ็ดไปตามนั้น เหมือนตัวเฮาเองน่ะ เฮาก็ยังไปอุปาทานไว้แบบใด อยากให้เขาเป็นแบบนั้นแบบนี้ ดังที่ตัวเองอยากให้เป็น ตามความรู้สึกของเจ้าของว่าดี ว่าพอใจนั่นแหละ น้อมเข้ามาบัด น้อมเข้ามา มาเบิ่งเจ้าของเอง จัดการเจ้าของเอง มันบ่ได้จัดการผู้อื่นได้ดอก แต่ความคิดเจ้าของก็ยังควบคุมยากอยู่ สิไปควบคุมความคิดผู้อื่นได้จั่งใดนะ ใจหรือจิตที่มันอยู่ในกายเจ้าของเอง ก็ยังควบคุมยากดอก สิไปควบคุมกาย ควบคุมจิตผู้อื่นได้จั่งใด นั่นแหละ จั่งว่าบทที่มาเตือนตัวเองอีกอย่างหนึ่งนะ สัตว์โลกเป็นไปตามกรรมแล้ว คนเฮาก็เกิดมาเพียงแค่รอวันตาย หากินเพียงแค่รอวันตาย เกิดมาหากินซ้ำตาย นั่นแหละ ก็สิไปเอาอิหยังกับมันหนักหนา กับโลก กับคน กับทุกๆอย่างนั่นแหละ เอาตัวเองให้รอด ตัวเอง กับธรรม ให้มันหันเข้ามาเบิ่งความจริงในตัวเองนั่นแหละ ประสบการณ์ชีวิตแต่ละคนผ่านมาแล้ว เฮาอยากให้ผู้นั้นเป็นแบบนั้นเป็นแบบนี้ เหมือนอยากให้เฮาให้เฮาเป็น นั่นแหละ เฮาเลยเป็นทุกข์อยู่กับผู้อื่น เป็นทุกข์อยู่กับการอยากจัดการความคิดผู้อื่น จัดการความเห็นผู้อื่นให้มันลงดังที่เจ้าของวางไว้ มันเป็นไปบ่ได้ จึงบอกให้วางลงตรงนี้ เป็นเครื่องเตือนสติตัวเอง สัตว์โลกเป็นไปตามกรรม ผู้ใดกระทำสิ่งใดก็ย่อมได้รับผลสิ่งนั้นนะ แล้วก็เฮาน่ะเพียงแค่เกิดมาเพียงแค่รอวันตาย หรือหากินเพียงแค่รอวันตายนั่นแหละ บ่มีอิหยังผู้ใดเอาไปได้เลย มันเห็นสิ่งเหล่านี้แล้ว เห็นหันเข้าไป เฮากำลังเป็นทุกข์กับเรื่องใด จ่อเข้ามาในความคิด ในความเห็น ในความสรุปของตัวเองให้ได้ สาเหตุแห่งความทุกข์ของเฮาเอง ความอยากได้ดังใจ อยากให้คนอื่นเป็นอย่างนั้นอย่างนี้ อยากให้ลูกเต้าหลานเหลนเป็นแบบนั้น อยากให้บ้านเมืองเป็นแบบนี้ สารพัดแต่สิอยากให้เป็น ในกำนั้น เฮากำลังทุกข์เอง เป็นเอง เป็นทุกข์นั่นเอง บ่ได้เป็นอย่างอื่นเด้ เฮากำลังเป็นทุกข์กับสิ่งทั้งหลายที่เฮาอยากให้มันเป็น นั่นแหละ ในขนาดร่างกายตัวเองยังบังคับบ่ได้ มันก็ต้องเจ็บ ต้องปวด ต้องป่วย สุดท้ายแล้วก็มันก็ต้องตาย สิไปบังคับอิหยังกับจิตใจของผู้อื่นนะ นั่นแหละ จั่งว่าน้อมเข้ามาแล้ว สักวันหนึ่งเราก็ต้องจากกัน คนเฮาถ้าบ่จากกันเป็น มันก็ต้องจากกันตายอยู่แล้ว สุดท้ายก็ต้องจากอยู่ดี นั่นแหละ หันเข้ามาเบิ่งแล้ว สิ่งใดที่เฮายังค้างยังคาอยู่เนี่ย พิจารณาให้ดีๆ เด้อ เฮาสิไปเกิด เฮาสิไปเกิดกับสิ่งที่เฮายังค้างยังคา ยังติด ยังอยาก อยากให้มันเป็นแบบนั้นแบบนี้นั่นแหละ นั่นแหละ จั่งว่าทำความเข้าใจ ทุกข์คือหยัง ทุกข์ก็คือความสภาพที่จำต้องทน เป็นสภาพที่ต้องทนได้ยาก เรื่องกาย บ่มีผู้ใดอยากเจ็บ อยากปวด อยากป่วย ก็จำต้องทนกับกายเจ็บปวดป่วย แล้วก็ไหลเข้าสู่ใจ บ่มีผู้ใดอยากเจ็บ อยากปวด อยากป่วย คือความรู้สึกที่บ่อยากเป็นหยังเลยเนี่ย บ่อยากเจ็บ บ่อยากปวด บ่อยากป่วยเนี่ยเลย อยากเป็นซื่อๆ อยู่ เนี่ย น้อมเข้ามาเบิ่งเจ้าของคักๆ สุดท้ายแล้วมันก็ต้องไปทุกๆ คนเลย ทีนี้ ความดีหรือความเสียสละ หรือจาคะ ความยึดมั่นถือมั่น เฮาได้เฮ็ดอิหยัง ได้ปล่อยอิหยังไว้ ได้วางอิหยังได้หรือยัง วางลงได้หรือยัง จั่งว่าลูก พยายามทำความเข้าใจกับทุกข์ คือทุกข์กายกับทุกข์ใจ เหตุแห่งทุกข์ เหตุแห่งทุกข์ก็อยู่ที่ใจนี่แหละ บัดนี้ แล้วก็วิธีดับทุกข์ของเจ้าของเอง คือการเฝ้าสังเกตความคิดเจ้าของเองนะ หนทางแห่งการปฏิบัติทุกข์เป็นสายกลาง ค่อยๆ ทำไป ก็มรรคมีองค์แปด สัมมาทิฏฐิ สัมมาสังกัปโป วาจากัมมันโต อาชีโว วายาโม สติ สมาธิ แล้วก็โดนด้านปัญญานี่ถิ่มลงเลย ถิ่มลงสู่พระไตรลักษณ์โลด เกิดดับ อนิจจังอนัตตา ถ้าผู้ใดเข้าใจความนี้ทุกข์มันบ่มีดอก เพราะว่ามันยอมรับ แล้วก็หาเครื่องอยู่หนึ่งเด้บัด วิหารธรรม เครื่องอยู่ ที่อยู่ของใจ เครื่องอยู่ของความรู้สึกของเอง เพิ่นจึง เฮาถนัดเรื่องการทรงฌานเจริญฌาน เฮาก็เอาเฉพาะเรื่องนี้มาแนะนำให้ทุกคนกระทำ ทำความรู้สึกอยู่กับลมหายใจมั่ง ทำความรู้สึกอยู่กับอาการปีติปราโมทย์นิ่มนวลอยู่บนหน้าผากมั่ง หัวมั่ง หน้าอกมั่ง ฝึกไป ทุกคนฝึกได้ ถ้าเฮาเข้าใจข้อความนี้ เมื่อไหร่ที่ท่านออกจากความรู้สึกในกาย เมื่อท่านก็ย้ายที่ทุกข์ ย้ายที่เกิดใหม่ ย้ายภพใหม่ นั่น เกาะไว้ เกาะสติปัฏฐานสี่ไว้ เกาะกายไว้ เกาะเวทนาไว้ เกาะจิตไว้ กายเวทนาจิต จิตเวทนากาย คือความรู้สึกที่เป็นหนึ่ง เรียกว่าจิตหนึ่ง รู้อยู่เฉพาะสิ่งที่เป็นหนึ่ง หนึ่งมันบ่มีสองอยู่แล้ว คืออุเบกขาเวทนามันก็ค่อยสังเกต เดี๋ยวมันสิลึกล้ำเข้าไปหา เข้าไปเห็นเองดอก เห็นก็บ่แม่นตาเห็นดอก นั่นแหละจั่งว่าเน้นย้ำทุกคน อีกบ่โดนบ่นานก็ตายเบิดละนะ นี่เพิ่งเอาตัวนี้มาเตือนสติตัวเองมั่ง บ่มีไผเอาหยังไปได้เด้นี่ มีแต่ถิ่มไว้ เฮา ชื่อเสียงของเฮาสิไปในทางที่เลวระยำ หรือสิไปในทางที่ดีก็ขึ้นอยู่กับตัวเฮาเฮ็ดเอง นั่นแหละ เฮากำลังเป็นทุกข์กับสิ่งใดก็สังเกตตัวเองเด้อ หรือเฮากำลังเป็นสุขกับสิ่งใด ก็เฮากำลังเป็นทุกข์กับสิ่งนั้นเด้อ ฟังดีๆ เด้อ เวลาใดที่เรามีความสุขกับสิ่งใด เวลานั้นเรากำลังที่จะเป็นทุกข์กับสิ่งนั้นในภายภาคหน้าเนี่ย หน้าใกล้ๆ แล้วว่ามันหน้าใกล้ๆ หรอก นั่นแหละ เพราะความปรารถนาสุขนั่นแหละ ความทุกข์ยังรออยู่ข้างหน้า ให้เห็นเข้ามา เห็นเข้ามาในความคิดเจ้าของ ให้มันทันความคิดเจ้าของ จึงมีวิธีการฝึกให้ตัวเองอยู่ แล้วมันสิเห็นสารพัดอย่างดอก ในประสบการณ์ของเจ้าของเองที่ผ่านมา ความตายเฮาก็เห็นมาหลายแล้วตัวเนาะ แล้วมันก็ใกล้เข้ามาในตัวเองแล้วเด้ ความตายมันบอกบ่ได้ สิตายเมื่อใด เวลาใด ขณะใด ถ้าเฮาบ่ประมาท เฮาก็พยายามอยู่กับลมหายใจมั่ง อยู่กับความรู้สึกตัวเฮาเองนี่แหละ อยู่จั่งซี้ จั่งว่าที่พระเฮาไปธุดงค์ ไปตามป่าตามเขาต่างๆ เตือนไว้ตลอด เวลาเดินไปตามถนนหนทาง เดินไปตามป่าตามเขา ให้เดินอยู่กับความรู้สึกตัวเอง นิ่มนวลบนหน้าผากมั่ง บนหัวมั่ง หน้าอกมั่ง ลมหายใจมั่ง บ่แม่นเดินไปอยู่กับจุดหมายที่จะไป มันต้องบ่มีจุดหมาย ต้องไม่มีที่ไป แล้วก็ต้องไม่มีที่มา ต้องอยู่เฉพาะความรู้สึกตัวเท่านั้น นั่นแหละ จั่งว่าเฮาเน้นย้ำตัวนี้ เฮาเอาหลักเดียว เฮาเอาหลักสติปัฏฐาน อาศัยอานาปานสติ ลมหายใจเข้าออกนี่เอง อันอื่นๆ 40 อย่างเฮาสอนได้เบิดนั่นแหละ มันอ้อมนะ เอา พอ